안녕하세요. 영등포 내과 의사입니다. 코로나19 이후 기침을 계속하면 사람들의 눈총을 받곤 합니다. 코로나가 아니더라도 기침이 지속된다면 어떤 이유 때문인지 알아둘 필요가 있습니다. 기침은 다양한 질환에 의해 유발돼 숨어있는 질병을 찾아낼 수 있는 기회가 되기도 합니다. 오늘은 기침에 관한 정보를 알려드리겠습니다. 기침은 폐의 과도한 수분이나 이물질, 감염 등에 의해 반응하는 자연스러운 반사현상입니다. 자극 물질이 목구멍이나 기도를 간지럽히면 뇌에서 가슴 근육에 기침하라는 신호를 보내 몸에서 이를 배출합니다. 이렇듯 기침은 자연스러운 현상이지만 증상이 너무 심하거나 오래 지속되면 폐를 자극해 더 많은 기침을 유발할 수 있습니다. 잦은 기침은 수면장애, 현기증, 두통, 구토, 실신, 흉통, 심지어 갈비뼈가 부러질 가능성이 있습니다. 기침은 시기에 따라 3주 이내는 급성기침, 3주 이상 8주 이내는 아급성기침, 8주 이상 지속되면 만성기침으로 분류합니다. 급성기침은 급성편도염, 급성비임두염, 후두염, 부비동염 등이 원인인 경우가 많습니다. 3주 이상 이어지는 아급성기침은 감기를 앓고 난 후 생기는 감염 후 기침이 많은데 감기 이후 일과성의 기도 과민증이 발생해 기침이 좀 더 이어지는 경우입니다. 바이러스성 질병과 관련된 대부분의 기침은 추가 치료 없이 저절로 낫습니다. 8주 이상 지속되는 기침은 만성기침으로 분류됩니다. 이 경우에는 반드시 원인을 찾아야 합니다. 만성기침은 나라별로 원인이 다르지만 전 세계적으로 10%의 유병률을 보이고 우리나라는 5% 정도로 추정됩니다. 특히 고령자일수록 만성기침 환자가 많은데 잠을 못 자거나 요실금, 우울증 등으로 삶의 질에도 영향을 미치는 만큼 정확한 원인을 찾아 치료해야 합니다. 만성기침의 원인은 알레르기, 비염, 천식, 폐렴, 코 분비물이 목 뒤로 넘어가는 상기도 기침 증후군, 위식도 역류 질환 등이 대표적입니다. 흡연, 기관지 확장증, 폐결핵, 폐암 등도 원인일 수 있으며 심장질환 역시 만성기침을 유발할 수 있습니다. 원인 파악 후에는 기저질환 치료를 진행합니다. 치료를 위해서 금연은 필수이며 더불어 알레르기 항원 노출을 피하면 대개 치료 시작 후 빠른 시일 내 증상이 호전됩니다. 황사나 미세먼지가 심한 계절에는 가능한 외출을 자제하고 외출 시 마스크 착용을 권장합니다. 귀가 후에는 세안, 코 세척, 양치를 바로 해서 코와 목 안의 미세먼지를 제거하는 것도 좋습니다. 많은 코로나19 환자들이 코로나19 장기 후유증, 롱코비드로 인한 기침, 피로감 등의 증상을 호소한 바 있습니다. 이런 증상들은 만성기침과 유사하지만 롱코비드가 지속될 경우 폐섬유와 천식 등이 발생할 수 있어 반드시 진료받기를 권장합니다. 심한 기침과 함께 발열, 호흡곤란, 쌕쌕거리는 숨소리를 동반한 경우에도 병원에 내원해야 합니다. 기침과 함께 짙은 녹색 분비물, 피를 동반한 가래, 오한, 식은땀, 체중 감소 등 증상이 나타나면 의학적 치료가 필요하다는 위험 신호입니다. 흔히들 감기라고 대수롭지 않게 넘어가는 기침에 대해서 알아보았습니다. 어떻게 대처해야 할지 조금은 도움이 되었기를 바랍니다. 감사합니다.